這無同。哦，對啊，講無个人。講真無，喂，早早飯。Kopi，kopi。哎，煩啊！講真就煩啊，無講就煩啊。啊，拜六啊又煩啊。啊，做做紅心又煩啊，無紅又煩啊。水條仔。啊，用落水啪啪滾，到這點鐘，水淰淰啊，該落水。Udah belum? Udah belum? HP-nya? Bedek? Bedek? Sing? Sing sing ai? Oh, sing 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 sing. Udah belum hotspotnya? Udah belum hotspotnya? Udah hotspot belum? Udah kasih hotspot belum? 你擺的話哈。擺的話，有好好的幹嘛？我講就也，我睡目，我睡目。哎呀，我講就也，我睡目。睡到迷迷兮兮，我睡目。睡迷迷兮兮啊，我睡目。有看嘛，63个上下啦吼，真正63个啦。上下啦，63个。今日拜六咧，佢早早就到達登記个拜六。在新加坡悉尼。在新加坡悉尼啊。63分鐘晒啊，無錯無對啊。又無人寫，無人錯，無人對啊。唉。恁樣啊，分哦，大家。分你看，分你看。佢个叫，佢个，打牌个叫，打牌个。看到个就係，該問題開了啦。看下看下那地方咧，用一兩百啊，用下去。放落來這個。這個，這個，我來啊。看自家做，自家頭腦活動，頭腦無做。有。這個煩惱，頭路也無做，工作無。工作頭路做東西也無masalah，一定痛。這嘛係電腦裡面學个啊，也毋知呢，無selamat做个東西咧，看到煩。電腦裡面學啊。無論你係差毋多，真个無selamat來做這個東西。啊。啊，那個。50張。幾多錢？包幾多錢？咱嘛愛亂五強哦，還幾亂錢才有哦。愛亂用啦，錢才有哦，有哦亂啊。了這个HP。這路會錯，無啊啦，撞撞撞撞啊！啊，路會錯啊，無啊啦！都無想多，做愛做少。麼年紀，你會變心？麼年紀，你會惹細人？世界那對个，對个空，對个包。係恁樣个，像金金个該隻吧。無到啊，樣，包咧嘛到啊，會壓啊，無到啊，也地包筍啊，壓嘛到啊。有時無變啊，LED種，有無卡？LED種就緊啊，變有無卡？上緊啊，有無卡啦？有無卡？ Hari ini kerja apa lah? Hari ini無kerja，𠊎乜無kerja个，無做事啊，係咪？啊，就今日差不多个，今日啊，啊，也來香味啦，啊，也來香味啊，老味啊，啊，了，桂味啊，也來香，你不小心个也來香味，好，來呀，sebelum mau水啊，過來呀。哦，來，還係叮來叮去啊。反應貴啊，反應貴啊。比千銀个啦。差不多11點半，哦，12點。11點半，哦，12點。這就係香味，貴啊，貴啊。反正嘛，佢味會大啊。會大个味啦，反正貴味會大啊。講就食來香，好不好？你看，你門口那去，往前路去，行來行來，你這個伊會貴無事就幹嘛？往前開嘛。欸，你欸，馬幫人吹啊？ 啊？ 馬幫人吹啊？ 馬幫人吹？ 人吹啊？ 啊？ 馬幫人吹無？ 你這點要香香，香油啊！ 你咪試下啦，佢咪較貴吧？馬幫个貴啊。你吹無？你厲害厲害。你厲害厲害，反正嘛，啊，從這個，肥肥補補个還在，有大粒个。這搞來香味搞來搞去，哎呀，咩皮公了，落落變啊，涼鞋，到外邊，變容易啲咩啊？人家燒魚有味啊？人家燒魚變魚，燒魚有味啊？啊，𠊎買陣，𠊎像𠊎陣叫大妹嘛，𠊎前陣叫大，還注意啊。啊，包前陣呢，還來毋大妹。啊，今日就出本背啊。啊，今日就出本背啊。就出本背啊。無个，風一陣一陣來个，冷个。嘭啷風啊，吹來吹來吹來等。哎，也香也香，小布小布小布个，你講咩？講自家阿姐啊，講自家阿姐都係自家个，有啲，三條六合啊。一腳一腳變四方个一腳。哎呀，變個四方四方，無人个，完全走啊咧，一半啊，走到面前，一擺會出掉，走到面前呢。你無變哦，佢自家人無走咧，自家分哦，條路無做。啊，這個分哦，這個分啊，就加班哦。佢來該來啊，三條六合啊。該每隻啊，坐下坐下，你家家用呢，該盆裝，等下咪你該盆包啊。因為真正可能佢，因為往擺去，往擺啦，个路个，佢可能佢也無就會大个，恁樣嘛。但是因為人家放出个東西也假嘛，還是可能真正係人家放出去个過了啦。若無有老人來琢磨，再無機會琢磨。兩步呀，差不多第二步呀。第二步呀了。你講若無有老人家會騙我琢磨。有咩？兩步呀，喏。驚驚驚啊！你看，淡水無係驚死啊！淡水無啦，會驚死啊啦！驚爆了，驚麼个？驚人家放出來東西啊！死無煞啊！起碼老人無人無食，還較平啊！特別早上到早上个時間啊，就食烏鴉啦，烏鴉去電火索个，去電火索了，強落啊，你个頭啱，啱啊，可能上世間，佢出去望望佢，佢食啊，佢食烏鴉啦，烏龍嘎嘎啊，係咪這樣？食烏鴉，食啊你。都較啱啊。啱啊，啱啊，啱啊，該龍過電火出个，先算去啊。所以這個人家不搭這個啊。反正暗路个，因為差不多暗，都食來香味了，食來香味，因為這個垃圾東西。都有食來香味，不了心嘛，不一樣的東西。馬上種食來香个，食來香味啊，哎，還毋大啊。還係毋大未來啊。𠊎覺得毋像細个咧，毋夠。𠊎買點香，點香，還公个來啊，還在所買，還免食啊，免食啊，去念，念念嘛，念念嘛嘛。𠊎望較大路線咩，較天時毋像勢，公路毋像勢嘛，公啊，公路佢就開始公出來个地方，你个公出來，公路較啪啪咁樣嘛，滾滾滾到麼下大風出來，風來个風來毋係，个風來毋係啦，可能來咧，可能來。本來嘛有落水啊，本人講啊，講到嘴，講到嘴咧，來出來的，出落水啊，落水佢免走，應該去个，佢落水到免走，該去啊，撇，應該去啊，應該也一隻撇，有影啊，應該去，該大隻个影啊，應該去吧。可能个影，怎麼可能到去？狗仔啊，可能个影。也反正啊，反正無，然後𠊎就無先對大隻，就會大隻个。就無去个，我就毋會去下鋪，那下鋪啦，那地方那個就好玩了。上我放个門市未開門个門了。𠊎都拉等到起來了，要不然𠊎到了，老師都下里不啦，把人都給他表米。講啊，這就，𠊎整个兩鋪个，兩鋪，執執執執執，兩兩兩兩兩兩，兩个在那學堂。正經來搞自家，搞到都無看見啦。來搞𠊎个可能來啦，真哦，有隻，無看有隻便宜啦。那邊啊，真走啊，啊，你走啊，你走啊，都上三支香，那熬一下，呀，我變你，啊，不暗之時啊，不之先時啊，就念念念念念，不暗之時，不之先時啊，對講太極三千高就太上老君咯，啊，當歸就要，念念米咯，我都拿，歸歸歸歸歸白个米粒，白來，我問順你，白哩白哩啊，白哩白哩，佢總愛望啊，總愛看，看到十小應該就看毋落去啦，你落你定，你落你正辦定。你落你正辦定。像我先講呢啲啊，𠊎先交代啦。上天有路你，天下無路你就落來無變咯，當歸就要哈。啊，𠊎先有交代啦。上天有路分你，你毋會過啊？你天下無路你就落來，𠊎就站。Jadi，咱這部手機咧，本來沒有咧，佢个牽來牙，牙來啦，愛走五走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 。無了，佢个時本个人出來了，無多久無咧，上，做久有3日嚴重無咧，單沙巴咧。單沙巴咧，你个試過講我也敢，做麼？你講死老妹來啊，死老妹啊，死老妹也來香妹啦，啊死老妹啊，啊反正死老爸妹啊，講人來袂大，講人來兩千袂大啊，無下邊人家燒五步啦，燒五步啊，到八五步个妹啦。八五妹啊，喂，無人來，哎，袂大，也嘛半隻八三三五，袂大啊。人叫高裝个呢，無搞咯，自家人叫高裝是去滅啊。該公本對象，該公本啊，也就該公本啊，那麼往我家那邊卡，下本路上不了，本肚啊，本孫啊，下，來去不可能。你毋會嘛？逐人點鐘過毋會嘛？11點半，12點零就對了啦。毋話，較水過啊，較水過啊，大家。啊，佢毋會啊，這個𠊎都拿手个，無拿手个。米啊，那沒有出去的米。毋會，這咩都毋會啦。水過咧，啊，都毋會。半夜會半落水，𠊎毋知。半落水無，𠊎都毋知啦。兩三點啊，啦。剛才去訂店啊，兩三點啊。啊，落很多，我變了，我出來落很多。你看，你叫落水，南南是差不多水好大啊，落水南南嘛。該个香煙夠香啊，cappuccino無輸佢啊。打個鼻公了，這麼了啊，該个cappuccino夠香香煙啊。該个香煙夠香啊，該香煙夠香啊，很輸佢，你先得嘅，那講來香味。那你該香花水咧，緊皮緊鼻公咧，斷皮啊，啊，咩我去按吧按。該村那大山村个呢？那大山村啊，該咩哦？該衝那切落去。你用个這個水果啦，世界上个來無十條分，買分無送。做無，你知做事做無鐳咩？自家都苦啊！𠊎樣有講，講來樣就分。啊，有時乜分你食，無食這個乜食，總係忙去。乜定个都，你帶好該帶好个朋友家。啊。該無人家來買是，人家買便宜，便宜買，分，國家國家就分，國家國家有變化嘛。無你苦啊。啊。你放肆个，我來講。對，放你食這種東西愛。分，朋友家。當中我電視機，也愛較愛。打開擔去，打開擔。佢很多本事啊，擔你呢，本事啊，總係先把條路做完嘛。你拜六有六合彩啊？啊。你拜六有六合彩，六合彩係恁樣樣時。六合彩咧，香港个六合彩咧，有時恁樣咧。六合彩咧，恁樣樣時啊，香港彩啊，六合彩啊。1號，1號咧，3號，11號，13號，31，啊，一二三四五啊，啊，36啊，六合彩是啦。恁樣咧。六合彩个啊，啊，1號、號、3號、11號、13號、31號、36號，你拜六啊？香港个六合彩啦，𠊎條有八成，你人有八成咯。該香港个六合彩啦，1號、3號、11號、13號、31、36號，你拜六啊？無有四隻，四隻半啦，攏朋友。哦，無四隻，四隻半啦，就嘛。𠊎就看到幾千噸啊。啊，六合彩啊。特別在23个啦，你可以變23，你可以變23，23也可以。你寫雙行，你寫雙行咪加隻23个啦，啊，23个啦。你講寫雙行來講啦，你啦，你可以變1號，1號23號樣啦。啊，可以變23个啦，13可以上23啊，1號、3號、11號、23號、31號啊，可以个啦。啊呀，寫兩行，無寫大，無寫大啊。啊，寫10萬、10萬啊，20萬、20萬，無寫多多，寫兩行。六合彩啊，六合彩啊！今日拜六啊？啊？今日拜六啊？哈哈。交個朋友啊，你知啊？交朋友咧，你記得記得。自家咧，你交朋友記得記得大自家。𠊎Tampalak啦，看兩多了，在社會上啊。以前很久呢，交朋友啦。記得記得人講話，一時半下自家會落難之前呢。咪朋友間看明白，你記得記得，呀，你朋友間看明白。講咩講咩？無隨時啦。𠊎這好，𠊎這往擺是，佢還做妹仔下是，佢還做妹仔下咧，攀升到啊，佢攀緊張啊到啊，對啊。佢攀緊張个包啊，就你下電腦屏，買朋友較無手，我个名叫他个，叫他个攀个笑个，邊啊，哎呀，每日嘛，每個禮拜樣，因為無在水手个朋友啊，無知事啊。無知事个嘛講老公啊，嘛明白了。哎，你不愛跟讀書時就啊，還个朋友啊，每幾年个，跟讀比賽，跟出去，電腦屏講老公去啊，攀無就，攀走就無啦。我大家攀啊，一年攀啊，然後三擺就有這種搖頭个東西，因為他阿妹啊，阿妹爸咯，阿妹就，哎，爸咯沒了啦，阿妹就。手邊个地方行，買菜又無，朋友家無看到。啊，佢就恁大方个人啊。啊，這些無經驗了，大家。這些無經驗。自家亦無有落難之時啊，連朋友家毋信你啊。做人啊，自家先會知咯。啊，自家先會記得，記得咯。該做人愛記得，記得。無，這種，哎呀嘛，自家生講話，自家講救人个東西啦。哎，其實，別人救人啊，恁樣啊，你也落難之前，知啊，啊，不要朋友較好，來同情你。毋會講話个啦，你苦了啊，自家个，个無差來講，人家食啊。啊，無就驚你驚死啊。你就記得，記得啦。自家無時間，別朋友家樣樣看上你个。啊，當然自家親戚，記得，記得這個了。𠊎表三很騙吧，罵佢了呀，佢無聽。你吂死，你吂老死，你老你就知了。你也老之前呢，啊，你就想兩半行路了。兩半行路到了啊，你吂老死，佢吂老，佢吂知道。也老啊，兩知道，兩半人啊。哎，講其實自家妹仔是係哪，啊。啊，會，啊，會攀夾夾就，tapi人吂老，也老你又知道。你看，你看老難啊，人細分無來啊，分啊。你食就麻煩了自家。毋係這个人呢，講話talang-talang个。大家有較朋友啊，較無好勢無相干，係較無無來，你看那個人痛。你朋友講，你苦到落難了，跟大人打个。你望老遠，你敢望遠面啊？啊，所以，自家話老遠，當然了，大家無聽，無聽啊，無聽。你看，這個人妹，這個人妹，等下出了，這個。你該乜分人家過路上來吵，人家個性啊，該乜走大門口个，叫大門口，有人過个，啊，該乜攤隔離啊，人家過上下个，啊，叫放過，放過分人過，係無啦？分人家上下个過，你該查人家袂喊啊，門口了了人過。講哦，你有難啊。但係人生命三年咯，毋係分人慘。但是啊，動動動啊，啊，該乜有分人慘啊，也還有分人了啊，樣樣。都啊，人家老人出出啊，老人妹啊，都死痛了啊，這個公司乜慘人啊，你大門口啊。係無啦，從前人生還有分人慘，講你講我啦，千萬莫聽。你毋會算出來个啦，垃圾恁多。啊？這個包一包又會會哦，有無呢？因為無東西沒錯，免三日，還有行路無東西沒去，像个食鋪人有分床。這裝買嘛，裝死了你咧，裝死了，等等裝愛望啊，等等裝愛看啊。裝死了，佢麼个無想，佢紅啊，先去做司機个死了。啊，佢種咧，佢麼个無，麼个佢無了啦，裝死了做司機哦，尋死了，毋愛話，愛，佢來講就來啊。哦，包括用咁人買分佢咩，分搞。呀，佢包括人還無買啊，幾百啊，那種世界啊。呀。十零禮拜啊，十零禮拜大大有啊。毋係講一日兩餐啊，一日餐啊，兩餐大咁大。毋係講一日兩餐啊，一日一餐啊，難看啊，難望啊。做細個咧，做到無溜溜个，哎呀，放天條咧。啊，自家就會壓个，有自家搣毋記事，有做毋記啊，也有受氣啊，那就會壓个。還有放下身家來分𠊎先吧。身家都無。哦，啊，有留下來身家个話，搭𠊎放有了毋怕，每日做每日食，都無。對，像這條愛會徒步啊。總愛望啊，每個站都煩哦，了解啦。啊，就行來行去坐，毋容易咩，老東西咩，哎嘛，人愛叫，啊，行來行去坐，講這個人，這個有辦法啦啊，你阿媽有辦法工作條路啊，都無只有對吧？你來該來，無位哦，無位哦，對吧？阿媽哦啊，樣樣哦，對吧？啊，是小弟苦，妹無較多苦。總愛，妹妹總愛看啊，總愛望啊，無別位哦，望啊，有呢，該穿來來吧，佢愛看啊，該个紅酒个，該菜孫呢，面上面該叫啊，總愛叫啊，總愛望啊，上面壓死我呢。頭擺會幫過細路樣啊，也嘛一家庭个分啊，細個都無用个事啊，真正無啥啦嘛來了。一包可能無本事買分佢咩，免搞。都𠊎行情哦，無麼个啦。自家行情毋好啊，就煩惱又搣分你食啊，又受氣啊，又講毋想啊，當然自家想，啊，會心肝會痛啊。佢毋係講佢叫來佢去樣啦，自家無相干，像你人家過上過下哦，我又毋會做生事，你咪三年咯，每個路東西咩啊？啊，但係到佢家細個在外國了，佢路東西咩啊？會破死啊，又免三年啊。那個新疆路東西嘛，好狗我當路人家，係種个好个狗咧，佢無一門孫个當，別個他苦啊，那佢毋會个，該種个咧，好狗無當路人講，係種个狗咧，種个好个咧，佢無太路線个差人。佢個個行個個啊，該好狗都無，好狗無當路。係種个狗，佢會講大門先會差人，無佢講太補啊。啊，今日補助上下啦，叫本人講。這是，這就上下就是阿拉來个啦。巴里巴了，我就巴了無本事吧。每日分巴个，毋會動心動心个吼。你等到望𠊎麼个，𠊎面會變鐳啊。啊，會出鐳麼个，才會出版吼。啊。嚴重來看啊，自家講理又難，無講又難，講得來都自家姊妹。始終你老母𠊎恁久了，係吧？50年咯。不過長家，長期晒也無來看你。老老時間，該又講pomfret燒了啊，毋知買來啊，係鐳啊。pomfret就講燒啊，就燒了，從一兩條啊，從一條。等个細個一包可能係等毋到，就知道啊，𠊎就把佢鐳下。痛啊，痛細個，細個已經痛了兩半年，超過年了，超過兩半年。你單儕千辛難過，哪裡分你啊？你變神變鬼，你還你無支持嘛？啥超過年，連半年無退啊，連半年無食啊。係講係無理啊，係餓死啊，係嘛？係無家己強健無个餓死啊啦，餓死啊！係講係無死死無三九種啊，係餓死嘛。佢講𠊎老婆無命啊嘛，到𠊎老婆就壓，咪半年無退啊。該人仰？係毋係自家做个兄弟啥，佢準人啊？佢先講白𠊎老婆啊，老婆啊，啊。也喊來條叫太早就幹嘛？那毋係講白自家講白人啊。這个心想，就無分人吧。同得，你知你不平人咯，無點出的，無點出財路心行啊，無吧，啷當，啊，無心了，啊，無心啊。因為去到，見吂會去到老路人，見後天通啊，還一隻腳後老老啊，還有財路心个擺啊，个行啊，做啥个啊，講大話，動心動心个差人啊哈。自家始終巴里巴了啦，自家。無辦法啊，𠊎做𠊎分人罵，分人講，分人罵，你這會大路心哈。自家毋知自家个無時時無刻个夜山念經念經。訓練訓練，大家會知啦，毋會去罵你。你乜出生在麻煩弄个，乜出生在麻煩弄个。自家毋該毋不信。毋不信啊，還自家自家當晒心情啊，加上毋會再罵了，但罵你見咩受氣。你罵得來，每日也見咩血壓啊，血油每自家當晒中下被死。每日罵佢啊，每日自家上頭啊，嘛每日每日電腦去上頭。土婆像呢，沒有罵。𠊎想𠊎有機會了，頭照遠遠个，有啲𠊎毋會看咯。等𠊎有機會了，𠊎照遠遠个，毋會看，你跟我說啊，他人，叫來搭照，毋會搭照，𠊎送佢毋會。自家知道。等𠊎有機會，𠊎毋會講買，你啊，那巴拉無事事，𠊎那紅就跳。𠊎就走，大門來耍个，𠊎無辦法，只能辦佢種分別。𠊎就走，走遠遠个，毋會離開。佢每幾百人送去下來，坐毋坐也咩哦，毋知哦。動个別到啊。你講啊，跟人樣，坐毋坐啦，跟人咩啊？你打死佢，你也上世了啊！你打死佢，你咩，你上世了，也應該毋會講了啊。啊？𠊎毋曉講了啊，買半年無退啊。你買穿半來，你半無退啊。該就會壓低啊。當𠊎本來忙到無法無煞了，也咩，𠊎都無睇鐳啊，自家有分啊，自家有辦啊。𠊎有一家庭啊，有麼人咯？𠊎就講感覺了姊妹到來往个，你難啊。毋講了解了姊妹講个，姊妹人生尾到今日相吵恁分，自家幫你隻，講你你隻來，家己都三百多，自家咪少你幾了，𠊎毋愛。啊，𠊎人呀，𠊎毋愛。係啊。話到自家乜少呢个啊，因為，人家紅啊先去買个毛毛个，咩細量，滴滴个樣保時之間，弥補先那家，毋會沖得到水哦。係啊，係麼个啊？還係細量，那條蠓啊，你看到啊？還係做自家个網啊，該蠓个沙龍个表現啊。那，還做自家个看，你个網啊，𠊎兩擺有處理，你無啦？你細寶也無來看你啊？還講位啊，表現啊，你無信嚴嚴手啊？啊，一條300、200啊，哎呀，條麻麻滾啊，麻麻滾呢。係話，無你，你个想哦，你个無分佢起上，你个唔知，想了也分了。話都話你講。做自家个看。坐坐坐，我望。坐坐啊，哎，門唇坐上來。把酒酒放到，你敢認真打手？像你樣，你老老老老老老樣式老老人，識到个人，麼个到个人，你兩班好。啊？ Nunggu kering nasinya tuh, Pak. Nanti kalau udah kering nasinya, nyonya keluar. 自家來講，大自家，大家都弄自家擺床機，啥都無到轉來啊。啊？床機啥都無到轉來啊。啊？你去个，還在見面个嘞。啊，無啦，八三公了啊，300千。你个面無，天下無啥嘛嘞，係無？還有隻人在度啦。你个老老自家，kompres啊，手啊，上家庭。Kompres也用啊，手，兩百銀行啊。哎呀，自家人自家毋係毋半點鐘仲愛看到，也咩頭腦好會胖啊，係咪？也本本啊，本本細細聲，也自家頭腦無會本較細痛咯，細佬去用。一隻水索咩驚哦，看我要驚鬼樣，驚鬼，你驚鬼啊？啊，啥無可能落水啊？水吧，放水放多多啊，無成多水。呀，自家中風人，加上一點啊，到你就會知了，忙到。大路先無走啊，無點行，不然變啊，到你就知了。無啥，無通。啊，你係好心陪你單啥，企毋會錯，行毋會，輪毋會，啊。你只使講緊緊講講，係麼儕會你輸出出啊，實實實實啊。輸出出啊，你个叫白啦。啊，白啦，實實實實啦。啊，你麼儕會用你？明明係行个人，大家講有啊，中央人知佢係行个。啊，啊，本家兒孫啊，痛啊到啊。該不要無，上班人啊，求你無來無，求你無來無，tapi佢無倒轉來，求𠊎無來，啊，啊，你講倒轉來啊，啊，求你上班人無來無，無來無，tapi無轉來，係無啦？像你个注意咧，啊，佢看不了，無唱到，也會啊。阮話你一個，該種啊，往到秀才个之類啊，在水壩个，在水壩个孫啊，到秀才个之類啊。都見面無到轉來啊。像該也老阿生，你點點話該紅心个，路心裡裝个叫啊，你拉呀，裝个叫緊你个路，𠊎無做生活，無工作做，啊，你大事多多都係毋怕，本事養你啊，本事教你啊，本事養你，本事負擔你，毋怕，大家都無工作。啊，飯乜無做了，食水價乜無買。啊，樣樣都無。你還得把啥？啊，還得來雞啊，你看你來雞，每日有送飯啊，無啊？朝晨都有送啊，無？也不是無，啊？朝晨有送啊，無啊？啊，起碼三日分你食，嘛三日分你食。啊，昨晡日啥做你食？昨晡日嘛啥做你食？哦，𠊎做你食啦。哦，明日來哈。啊，我不要跟你講日來了。𠊎做你食，明日來啊。啊，飯無退啊，係𠊎無做又無鴨包啊。啊。水到呀。還講啊，見朋友家，每日帶飯分阿媽，每日買一樣，明白？你是講我个媽个來有帶飯个，騙个朋友，一日兩餐帶人來分你，強騙啊！啊，你問个名，呀，个名生啦，好像个名有講啦。个朋友學𠊎啲啊，我們講是你帶兩餐來。搞這些波波水啊。還來報人啊，還來分條人啊，你發病啊，你能當討人啊？還來討人啊，kawan。你細路巴啷我當我去，這個一條，你發病啊，你好好死，兩隻腳還行了，無先生生你報。一條一條啊，你發病人啊，啊，你分啊，討人啊，你啊，卡，還真係點啊，所貴啊，啊，卡咪在恩愛。𠊎無事呢，𠊎無排無事咪行行啊。呀，好，恩是人，咱還跑啊。一條好兄弟，一條好兄弟，加一條又無加條哦。呀，無你講个班無人來討加條人哦。呀，無一條加條啊，𠊎講你知啊。係無本事啊，真就會頂，你會頂啊。呀，兄弟，無條件啊，兄弟。無你跑个彎呀，个了啦，無去多去多轉啦。𠊎講條，無手啊，半條人，半條人咧，半，你看佢真係去搏啊。長長一个啦，長長一个啦，啊，長長啊，佢無，有你有啊無？啊。你个講空話啊，又，搏都搏了，來，來，就講空話啊，你呢？你看明明个都係講你空話先，空話先，空話先，要講空話啊。啊，把這個人當空話先，先啊。人有手，人容易啊手，無聊啊。無話你無聽，係無啦？我話落自家用氣壞哦。你無話啥，邊啥細個人，無對，細個人細個，無人管啊，無人管。係啊，𠊎講話，𠊎講話有理，這你無話啥細個人啊，係啊，係啊，係啊。有想到你無啦？哦，哈，𠊎嘛無事了嘛，該啊，兩半兩半，無得干。因為我跟有理念的，沒有，當然不對。我話你係無通啊，我話你係用，該擺用天擺，恁怕啥人？Dek, yang sendok dia. Ya, yang sendok lah, yang sendok, sendok. Yang sendok masuk. 講，佢講自家壞，怕啥人，恁會罵人，恁會娘，啊？你知嗎？你看，啥人用這些的，用方便煮啊，都愛開飯的，煮飽的，當然啦，你要煮啦，煮分佢開飯煮飽的，兩包啊，兩包小人啊，煮飽的，呀。還無講哦，佢都三百多歲了，你來个，你兩包飯啊，啥講啊，無處理啊，沒了，啊，你送我兩包飯，啊喂。別當愛講真驚，啊？該飯吂熟先，飯吂熟啊，先先來先啊，當煮啊，飯飯該塌下啦，啊會熟先啦。該飯煮哦，煮啊咯。用得你咩同𠊎忙啊？啊，這個把佢把了，無點出落水，無點多，兩無點多。罷了，罷了，𠊎水飲水浸了。啊，掛得佢咪叫人。好。咖啡在落水間都跌啊，哦，是，會無人爭啊。哎，人是QQ會買人肉，肉daging kamu啊。買人肉愛無？買LCD啊，也無你講幾百幾百啊。落水間來搞咖啡啊。種啊，這本人到了，自家上是會壓啦。第一，啊，買東西自家本人啊，這，呀，你要先就去做愛看啊，我要先了啦。做恁啊，做恁啊，做先就恁啊。我在忙。會壓，自家會壓，kawan無人坐咯，你坐啦，佢控制無，控制咩無，控制無穿來忙。每人都識，每人都識，我自家看。𠊎咩个煩惱，煩惱，頭講真無咩好哩。啊，你會有，那本也是不，你來，全部你得唔到。你較緊無？正恁呢會用啊，會壓來無？啊？佢都沙沙好好，飯包大大包啊，還食好好啊，你都該滴啊，人家个水哦。做人無做一惡个東西个，記得，自家啦做人無做得咁多事惡个。自家sabar个話，𠊎變成sabar个，𠊎無念，𠊎就安自己啦，無罵出來。𠊎無罵，𠊎就安自己啦，盡管都不用安。呀，從以前啦。因為真正無sabar嘛，無天生無修个。那我300千有得金無？無來𠊎，無來𠊎啊，無人暗面咯。大家想，今日嘛，你看你買糖了，萬一啊，糖了，老老那個啥，你有啥，你來賠你300千了。啊，來賠你個，賠個你啊，你用300啦，來辦個你三條咯。哦，加一倍啊，辦你三條啊，你兩萬銀啊。條魚啊，像那三條啊，好吧？啊，賠你賠個三條啊，又會人老，會人問當白不是。啊，對吧？你喊容易都毋夠玩啊，你別喊babu來種啊，都毋夠玩babu。當然心比心啊，做人啊。哦，我無，完全無良心。來賠你三條，無啊，創意啊，無个無。啊？是吧？這種啊，這種條件咩，條件咩，無。欸，五條都變條哦。講啊。你咪講，kita tak buka tu，人家tak buka又來白啊。Menurut你，像人家buka人不長呢，反正賠你三條，老無多轉來。你有發現？啊？係無？啊？長呢，賠三條呢，賠個你300千啊，加倍啊！你莫用人呢，不時間个，不時不鳥呀。生啊人呢，無牙金頭呢，看人好呢，佢都欺負啊，你分啊。𠊎知啊，sabar咧，係嘛？Tapi無分𠊎Tampalak，短時間得到了，無別个，你知人家做數个。𠊎就講，𠊎講，講講怕。𠊎做數都用哦。你出街再走，走毋得了啊。像𠊎posisi𠊎想走了，一隻走就這樣，細個兩隻狗啊，就講老婆毋啱，講老婆毋啱哦。Posisi咧，𠊎走，就會逃到。你本細部分無錢逃到咩？咩？講都講想爸爸毋當，細部還來看佢是無相干，還來望佢哦，該話講價个咩？日日呀，毋會講嘛，日日點鐘對姑娘嘛就好，毋會多久。日日點鐘分人罵，masa人夠時間分人罵，日日點鐘，無本事分人罵，還半點鐘，莫有講分佢啊，會無个，家己搣落。恁樣講，半日點鐘，莫講日點鐘啊，毋係三个時來啊，莫有講你這个个。啊，會無啊，會衫褲會無洗啊，家己洗啊。啊，毋係講日日點鐘啊，半日點鐘啊，莫得啦。有啦。你就對無啦？本日咩，日日點鐘个時間啊，會个嘛。啊。佢就去尋佢，尋無个朋友，佢咪，你送兩輪半來用个啥地，講係送兩輪半。自家生到會壓个啊，呀，咩，自家你屋下，買到會死，怕會死，處理會死，你會enak-enak，天天就家家人客。毋知啥撇啥把都係啊，𠊎講啊，哎呀，你送兩輪半，分佢咩？啊？𠊎每日禮拜日都使，你看到美國啊？𠊎每日屋下裡出來禮拜，你看該人行人過無有好啊？早暗朝。𠊎个朋友，因為有送飯，每日每日一兩輪啊，哎，自家情況都講。你pasar尾有講大啦，騙得來啦，還騙得到，還騙得來。你毋愛，自家會毋愛，敢敢清白个飯啊，正送清白个飯。呀，恁樣个，tapi你做細胞个，但係當然好。呀。𠊎就得到社會，因為當𠊎無本事了啊，樣咯。跟毋會勞碌時間，tapi你身份就變優先咯。打到𠊎出門啊，𠊎找人在恁當个班个啊。呀，你兜就想找人鐳，tapi𠊎posisi𠊎無有找人鐳啊。屋鐳就愛還啊，種種愛還啊，小朋友家愛還啊，欠barang都愛還，種種都愛還。Sing eh. Apa tak sana boy? Tak senja, tak senja ni ah. Warna putih ya. Memang kita tidak tahu kan, ngai. Nya mai 風扇个特抽啊，像啊對有貼啦。Tasan yang warna putih mana yang cat rokok ya? Oh, yo, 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 udah, udah. Mu kang aku yo, ewe sana itu cat 風扇, 風扇 apa 東西 cat, cat, yang cat ni. 這無意思个，這煮狗做生事，煮狗做出事情啊，像𠊎這啊煮狗，反正忙毋忙，好好啊，無錢來就拜拜啊。但是你看搬緊搬緊啊，𠊎日夜搬老公啊，搬緊啊，咩搬頭路搬工作搬尾。有有啦，你問過清楚。剛剛對他對个風扇。總之，你袂話反應嘛，幾百多个錢買嘛，你做事情恁買哦，呀，大無錢个人袂幫𠊎哦，講淡薄，淡薄講个拜拜哦。啊，會幫哦，恁對哦，大無錢幫，係咪？呀，你看你恁拜哦，別儕過好哦，別儕過好你去啊，對，該咩別儕本本。在大陸會曉tolong你吼，會來救你，來看你，啊，係吧？毋會講，可能再講別儕過好，啊，去啊，這下，忙去跟忙，忙去，係吧？該段時間呢，該白个啊，該乜分佢sapilar啊，佢問大陸心行个，總緊下先啊，你都sapilar𠊎啊，面難無看到啊，啊，講麼个失敗，啊，佢會分人變落去啊，分人藏落去啊，啊，該該講。你人巴拉，你這會分佢出大陸心行。啊，itu fakta kan, nyata kan. Nah, contohnya itu saya boleh講啊。啊。像佢愛走咧，佢偏偏咧，無佢變。大家。你還苗，苗自家拖，自家都無得了咯。哎，講喊容忍啊，朋友家。你五條个人，你不止六條無人愛啊。不是不鳥啊，啊，有做工具食啊，啊，賣工具食啦，六條無人愛啊。不止好人呢。啊，一日三下，兩下，我來看三下兩下。我洗衫褲个，你隻日日補姊妹啊，請來補姊妹啊，補姊妹啊，你隻阿婆請來啊，一隻日咧，滿過10過條，哎，滿10過條。你隻阿婆請來，隻阿妹啊，有時勢啊，有地面啊，實在苦个，家己洗衫褲个，一隻日咧，還係10過條，11、12條啊。一隻日咧，12條，11條，全部擺，塗了白咩，乾淨隻隻阿妹，這個也10過條，像，種了無白咩，無白个老婆啊，這些無像啊，還係10過條。所以便宜八九條。用來用去，你分責任咧，講啊Tampalak無承認分責任咯，講啊。啊，怕贏鐳啊。同你人也生死分自家做處理樣，每朝晨頭，幫酒暗，各愛忙啊，也嘛自家想分無驚，也嘛个變位嘛，啊，係麼个樣啊，都能做自家看。啊，自家个同胞，今日望自家望埋啥，自家个兄弟啊，自家有心肝軟啊，軟啊，啊，自家兩路啦，𠊎你望你望埋啥，你个兄弟啊，你个老派啊，自家有轉軟啊，心肝啊，不變啊，軟啊，今日望你望埋啥，係嘛？係吧？自家个兄弟啊，啊，有無變啊？啊，自家姊妹个兄弟啊，自家有轉軟啊，軟啊。Tapi用做个細胞kan也知哦，用什麼？毋用買啦，kawan。𠊎日日流2萬噸，𠊎咩啊？買餐飯分佢啊，毋用多餐，一餐就好，2萬噸啊，anggap。日日𠊎會做事做百五千來講呢，百千、百三千个該價錢，該2萬噸个分𠊎買了。啊，你做𠊎老婆咩省省了吼，啊，很少𠊎省。啊，𠊎有隻妹在過屋下啊。Memang自家細個，tapi𠊎有隻妹，用𠊎，無佢無𠊎。有用到个細個咧，毋用多啦，2萬噸啦。啊，2萬噸啦，anggap分佢2萬啦。一杯，一包雪，一噸aqua啦。一噸aqua，一包半，半斤萬多，萬多度。就好，anggap分佢2萬噸。一隻月佢600个，600千分佢，600千呢，分自家老人。𠊎試過咧，還毋會過分。Anggap 2萬噸。你無頭公安。𠊎也毋會再打電話分你，𠊎打電話恁樣啊。該𠊎娘个心情好，該妹分𠊎打，乜就傷勢人。啊，你會知𠊎呢？將佢做事情啊，這做事情啊，佢也驚無想。為老母屋下人無，兄弟姊妹有無，多多會無，你兄弟姊妹閒閒毋怕啊。打場單無𠊎啊，你問好。啊，打場看看無𠊎啊。乜叫佢乜掃哦，講叫運動包啊。你看佢從个北部講个像啊，那拿人落這表啊出來了，那人落去那款posting啊出來啊，乜掃了啊。飛分呢，那邊。你有你个單單，轉飛轉來吧，還能用。有行哦，小腳哦，好運動。人毋會狂哦，毋會狂啊咯，毋會stress哦。還有想啊，打狂打癲人有看。總理人，你咪攞東西㗎，咪做做咧，又咪亂晒了嘛，亂晒了，到到時間，人都自家細個讀書啦，你看人幫水晒了嘛，佢到到到到時間，啊，佢到我講老，我老婆洗衫褲了啊，佢到到佢洗衫褲啊，我老婆洗衫褲，佢洗衫褲啊，到到啊，當大喎，阿門分咯，有啦，啊，呀，還佢還有行啊，兜肚啊，兩歲兜肚。生老婆，因為這無線个配啊，大隻啊。真正啊，會吵佢，會長落去，這樣啊，會長落去，免三年啊。你知啊，老婆無就兜會爆啊咯。啊，毋係自家行落去啊，行落去啊，看佢兩儕兩班啊。到𠊎一落啊，望佢兩儕，看佢兩儕兩班人啊，看每隻很豬个啦，很潤啊。到這個上歲阿水伯時間了嘛，但係該會一隻時間，一隻水伯，會吹秋，這個無水有用啊，該條新本身會壓啦。真正會拿大隻吹吹啊，大水伯，這個無水有用啊，看佢兩儕有變無？但係自家會愛，新本都樣想啦。呀，因為像當時洗衫褲个，洗涼啊，嘛，都咧，自家會刺激个啦。用我老婆洗衫褲啊，佢來惹嘛，佢愛洗啊，你講你等好哦，運好个，佢洗好个，分你洗个，但毋得嘛，你又無做賣，呀。佢兜肚驚有行啊，兜肚。佢隻水伯，會看哦，看了，買，怪會看哦。我今天後尾个大水伯，𠊎會接答案排煞過个啊。用啊，五張个打出來，無奧運算，𠊎水桶水管爆啊。𠊎話佢个，佢學个時候，第四個眼擺，啊，問罵佢。不然𠊎話佢个前夫愛佢好呀，你也用病痛，中風，啊，天水無洗恁多，天水洗有人來腳軟，無通，豬骨腳軟，洗久了腳軟，講，自家腳軟，腳會軟啊。啊，水無共恁多，無通。好洗，無洗。日日生落兩三撮水，貪水無相干。啊，tapi這自家知，自家無試試啊。你講無洗，好洗。啊，兩三撮水咁樣，毋怕。跟牙齒那煮水，毋係講，你買个。吧，無通。係路心行，轉水倒水，有啥別生个也啦，等你咪知。倒水倒恁轉了哈。落日頭水那倒，哦，水那倒。𠊎像𠊎也年大年咯，罷了𠊎再水手，那罷了𠊎再爆手，半天爆啊啦。係啊，𠊎是了，罷了咧，叫顧𠊎了，你說咧，罷跌手了，從你寄粒𠊎。無本事罷了啊！𠊎你牙齒叫光了呀，係啊，罷了無牙齒了，六手了啊，還無通啊！𠊎牙齒一隻個隻罷了沒手啊，跌手，無通。你明知樣啊？加上你𠊎無搭招你啊，無通啊，還嚇佢啊！加上你𠊎無搭招你啊，𠊎無看啊！你無生死咧，會落雨𠊎無看，你會死到𠊎無道歉，還樣嚇佢啊！無通。啊，kita tak按時間，𠊎有例子哦，𠊎例子會處理。按𠊎哦，𠊎有細個，𠊎有例子哦，𠊎例子會處理呢。啊，處理啊，強制讓你處理啊。一餐可能等唔到一去的，一包可能等唔到啊，處理啊。你啥都念算用啊？你來自無家庭的買無細貨。啊，罵佢啊！你把到佢無細貨無家庭啊，佢攏幫人啊，罵定佢啊，啊，罵定啊，無通。𠊎分到你鐳，朋友家分到个，𠊎分你咧，單儕有拿到單儕去買食，單儕常常去買食。啊，罵定佢咯，加上你个會無事，無人看重要。𠊎美國下下都每日有錢無鐳，罵定。無通。人家老太老嘛嘛，啊，買幾擺有無？用用有無？無啥肯帶𠊎。天明个朋友較有借，借4萬个呢，無辦法用。巴郎欠4萬个呢，我幫佢4萬个呢。這都無位台灣係毋好啊。9號啊，你9號啊，拜六啊，係毋好有台灣。你愛簽，簽一條500，簽一條鐳，還無愛，你愛簽。啊，𠊎無逼你當下咧啊，有理啊。啊，你當該當下，有辦理啊，你愛簽。你話當該，無辦法啊。這本人𠊎辦lama咧，𠊎辦interview咧，該人辦lama个，佢个KTP去，佢个KTP，佢个，佢个KTP，佢个，𠊎想出來，就忙啊，該posisi咧，真正愛過Sulawesi咧。出來。Interview咧，佢兜嘛，還無佢个KTP裡个，會講華語嗎？佢問𠊎。啊，華語會講啦，一點一點的那種。我會開車啦。啊，開車我會打電腦，我不會哦。啊，你講，做麼个你曉呀？我會開車，打電腦我不會啊。啊，講話有一點一點的哈。等我用按下去看。Berarti dia po hit dare啦，你來dare啦。佢變嘛，還無佢个KTP，佢个KTP，跟你，加加了啦。佢變个，跟你langsung過來，𠊎無回佢咧，第幾𠊎無回佢，無回佢，可以screenshot，我係不要啥可能啦。佢變嘛啊，bos講吼，masih menerima orang enggak? Manager, langsung pilih ya. Bisa bahasa Mandarin, nggak bisa lah, kamu sang di kong. Nggak sang ngarep kamu lo. Nasi sang aku ya, lah. Sisik ngai cewek ni na. Cuma aku ni kak, nggak buat kak kati. Nggak jangan mau ci. Tu kong kong tian tian ah. Kau ya tong hai mun kiam sudah ya. Cang sa kuam deh. 開頭大門呢，該50個人也開，兼出門分你啊，還有路順个跟人來啊。該50個人該放出67個人哦，你這人放出67個，你也講，做細貨去，無佇世間情況。做細貨啊，用細貨之類，搞細貨了个啦，無佇世間。間情況。哦，你爭來爭去个，撇糖來啊，毋係自家你个，撇糖來就落你个，聽到咧，哎，𠊎細個無買頭出來，無得去崩敗生意，毋記得你啊，就出去。佢開大大門出來，差不多嘛，𠊎都對𠊎老婆出來。喊𠊎老婆對落來，𠊎老婆都無買敢講你啦，恁暗哦。你都三人來，轉去了，把佢敢敢哦。呀，上自家來講，幫阿妹子个，𠊎每天𠊎一下班，人家手腳哎呀，恁得人驚啊，𠊎頭得干𠊎先啊。佢𠊎幫堂剛剛天條有落雨，該本人用啦，快五轉啊，一下𠊎一下8點，買米買，買粥買該素買那，幫𠊎都走不得啊，真正。哎呀，細個幫幫啊，都無敢去食肉个咯。反正𠊎辦法啊，古今古今啊。講真，ekonomi毋好啊，麼个騙掉啊，拿到都走不得啊。分幫幫啊，也嘛都愛翻翻啊，分分啊，頭路工作毋好啊，毋使動，毋使動都落使動哦。毋打都無落把啊。𠊎呢，無本事無關係，kawan。反正一打都關緊，關緊个工作無啊，毋會緊你咯。我轉了對你轉，對你落好咯。老婆弟弟，叫叫叫叫叫，念啊念啊，都使念念。非常啊，把馬上个牙齒跌上扎去，个味，佢个味香了了，淡淡變落去。小細婆吼，淡淡變落去，無分佢乾淨啊。Makan sehat咩个路啊。你路自家上無掛把了，該下背个用啵啵啵啵啵啵啵，該LCD又爆啊條路啊，你知啊？路，不要無掛把哦，分佢啊，佢樣哭，無行啊，啵啊，係條線。你知下掛把，你知道幾萬噸啊？比較簡單啊。Mungkin無，又𠊎細來，阿媽又厲害。Cek mama, Dek, udah makan belum? Udah habis? Udah apa? Hah? Udah habis ya dia? Udah, coba masuk bawah. Mandi ya? Hah? Dia. Pempesnya nggak dibuka? Hah? 連兩眼無帶个，个咩事兩個來無啊？兩個時間，5點哦。啊，Pampers又自家又家己愛。係啊。啊，哭啊，無什麼就哭啊。啊，本人講啊，講啊。啊，我老婆洗兩日就洗。要多啊。𠊎就都會哭啊，啊，𠊎兩班就轉日哭啊。還有呢，還有沒有行啊？啊，佢無講，等人來講，無看佢搣水生，阿三搣水生，老婆搣水生啊，佢來，沒有來也忙了，來个三步了。啊，兜都會上水間咯。台灣个本人講啊，台灣，啊，你都在上水生啊？啊，你有一隻，啊，還兜都啊，上啊，窮人不愛安啦，个朋友講，有來炒菜仔啊。呀，從𠊎聽𠊎在人呀，你又不能再過，你又不能再過，你完全無不能再過啊。從你上啊，兩班人做工，你去做到安啦嘛。啊，吵啊，本人講緊，他媽兩班人就人人做老的去馬路不走啊。啊，仰會恁吵啊？無有自家上水運啊？啊，兩班人哈？你用自家上水運啊，自家一三日下咯。呀，你愛上三用腳咯。無對路啊，𠊎在人間，恁幾擺了。呀，恁幾擺啊啦，兩班恁幾擺，對路啊。呀，上來去堵𠊎老婆洗衫褲啊，佢專這佢咩，𠊎老婆洗衫褲你洗涼咯。恁樣啦，佢咩話？講𠊎老婆洗衫褲，佢也係見面洗啊，好幾擺咯。佢講恁合後尾，毋夠擺。呀，佢講，比賽一樣啦，你洗衫褲啥，𠊎洗涼先，該你洗衫褲，你洗涼，𠊎洗衫褲咯。該毋會樣，堵好。呀，你無對路啊？大家个朋友講，𠊎个本人講啊，你喊𠊎兩班人出街啊。啊？該本人也在外被打死个咯，被打無用个，被敲無用个啦，緊緊滾啊！𠊎个朋友本人講緊，無1點鐘啊，要天地在用，戇啊，要吵啊！啊，𠊎這面緊張死。𠊎這咧，還無撇撇東西，這毋有本人在過呀。 Makan nih. Udah habis tadi mandi. 你看𠊎兩班人走，你看，姊妹都自家也望，望兄弟啊。啊，無自己望麼儕，望別人困難啊。哈，大家，也講這句話啦，佢望別儕人呢，毋困難啊。你也有食無食呀，佢望自家个，佢來佢望到，佢做自家望到，自家窮根本。但𠊎去到別堂啊，就尋佢來啊講，問我个朋友，佢咪講啊，佢每日帶兩包飯轉送轉屋下。你都啥講啊，來無緊，佢講帶兩包飯轉屋下，你來話暗在屋下个。恁樣就好啊，哎呀，敢會講騙到人了？看無啦？你係看到該下個，下個就得看到啊，哈？該背後人家下個嘛，啥下個，你都啥都無到，佢都一隻無用，包講白人啊。啊？為隻人面下個都講到啊？啊？敢就講自家小个地方了，買啊，係對到緊个對，毋對緊毋對啊。總家長期啊，有來啊，淡薄啦，錢多來。長期啥條件無條件看啊。那300千對咩？可以个，本一話講。300千，啊，自家袂真正个，𠊎從你个派23條，還叫你五條，還叫我，你不會長啊，派你五條，呀，係無？自家屋下裡面多少，自家袂壓抑哦，像你兜肚啊。每朝晨頭，逐逐擺，從逐擺𠊎無來，每日咧，該煮个兩行籠啊，呀，愛亂天水，洗衫褲。啊，該𠊎先有，都毋會頓過去噻。你也袂壓死，真啊。突然去，自家就來睇戲啦，到我就是中學時間講，啊，自家就會壓死佢。佢兩大妹相對在話，相對講，可能愛落啊。該个東西自家無買，像砰樣啊，那啊，到下背會用用啦。佢講，佢都啥毋知，相對講，相對在，兩班有去你跟我，兩班有就出去。每日个時間啊，个時間念，兩班有在有踩出去咯，啊。你去哪啦？兩班有在踩出去，本自家落家庭都踩出去家。啊，自家心肝肚就想，係嫌得你帶，𠊎都無意思，無係嫌都難。兩班有踩出去啊，踩不去啦。嗯，人像𠊎這些罵上來，當然被罵無用處。好，哎，用多多三小姐，罵了罵了，你洗衫褲你先洗了，無得把你打了，哦，親，𠊎老婆洗衫褲你洗了咯。啊，家己衫褲洗啊好，你咪等一下咯，你無乜買，你咪大工作个人，啊？家你洗好了，你衫褲會洗，你衫褲做了先。問過你，毋會洗衫褲咯，𠊎老婆落水跟都洗了，都毋會流肚啊，毋會肚大，毋會像水卵啊。頂無用，你咪講出去做大工作，你咪工作咪先發達。呀，你識到人家做，你識到，你那用你這樣看，每隻人都會壓啊，咪心想嘛，到老了，咪心想嘛，他多細個讀書了，兩個愛洗兩了。啊，自家命運咯，哦，自家無乜買啊，你就洗兩班人來用。啊，你袂人家幾點鐘洗，當晝頭洗，你兩班人用啊，你都不平个人啊，呀，搞恁多事乜買。有吧，毋講無吧，毋講無吧，有吧的，係度假生日个兩公婆也在話實際啦，該屋𠊎等佢空。𠊎坐去出去幾個啥个彎，還免煩啊。你等哪裡啊？水無人幫，死亡𠊎拆走，攏總𠊎安𠊎拆手走，𠊎買𠊎拆手走，你單儕去問。你單儕哩啊？你有目有標咧，你袂屋下哩死到無你知啊？你會來尿來个屋个𠊎騙無？哎呀，對𠊎心情一項啊，始終無人安排了啊，始終無人安排了啊，𠊎兩問講。啊，兩班人來講个，講你如蓮呢，是那風啊，來，該大姑啊，分人唱啊，該大姐啊，該大姐啊，你是那風个大姐啊，阿龍親，無大龍个。啊，該本日子，聽講講𠊎，你小有心未裝看來哦，𠊎會問哦。啊，兩萬銀，啊，分床頭啊，兩萬銀。你都成天post𠊎當巴拉，你啊，你都毋post，啊，同分人家同款叫啊，你都毋會行程，同佢拍生啊，這啊，你都毋會行啊。啊，同佢生你都毋會下手去尋佢，同當巴拉个這啊，來警察來啊，尋佢，兩萬處理到，係吧？毋會講來朋來講个啊，啊，比你啊，像个啊，啊，人來分佢啥種人看啊，你啊，你都會毋敢。啊，帶警察來尋佢，哦，但係老公當巴拉，會幾擺啊嘛，再平平滾啊，講會平平滾啊，啊，然後啊，你兩萬銀子，你同當巴拉一隻，拿300,000條根本人無看人面。啊，你看Facebook成天post𠊎，講𠊎，啊。𠊎問生佢兩班啊，係吧？手腦溜溜啊，手腦溜溜啊，啊，像東人、像流人都像衰啊，對吧？啊？Bukannya kita sok angkang講話人，帶警察來，啊，講啊，這處理這東西，吼，腳已經長斷了，彎，有行邊有行啊。兩擺安排到了哈，警察帶你，白邊帶你啊，啊，我都在講，都在講，跟他們別別滾，啊，你个300,000呢，要根本你無多怎麼樣，那個沒個啊，啊，無先个半年五條了，無你都連个創意好嘛樣很，毋个。啊，一隻腳夠大腳。係無，毋个？啊？啊，無路，毋辦法啦咯。啊？你從一腳，從一隻腳。啊，當咪就從那把落啊，落一腳那。有同感無？𠊎弄來，大把落，分我落一腳。係無？Sempana沒有啊？你弄無必啦，無必啦，分鐘啦，幾百个咯。你弄幾sempana，落一腳落一趟。𠊎半年五條，你白卜啦，係無？啊？啊，咩樹腦溜啊，樹腦裝啊，樹腦中啊，啊，中樹腦。哦。你間好人，該會啪啪滾，啊，乜條理，養中人，養了，人家已經去到衰。到尾今晡日去咧，數腦流咧，那數腦流仔，你想啊咧，啊，你咩想，到細個想啊，分个親情歸拿來來人啊，啊，該位小李無啊，小李有親戚朋友家無，姓劉人，姓鍾人个。啊？Bukannya你嫌過三百啦，樣樣款。啊，欸，也就，哦，入到个跟人个力，也就，無少用人。Jadi你做隻大細人咩？你年紀你，𠊎三百啦，可以兩隻做二隻啊。啊，𠊎歲數咧兩倍啊，你個叫老人了。當尾分个親人輩咧，拿來食筆落去啊，啊，啊，係吧？啊，老妹想分人家來Facebook个人，該post，該TikTok个。像你做隻大人做對啊，像你做對人，你也會分親人輩啊，樣來个。叫三條子。三條。啊，會嘛。接咧。啊。姓鍾、姓劉人本姓衰。直接个，無上人。Makan habis，毋會含住了，毋會食了。咁你食个哪，糯米湯你拿來用強。 哎喲，你先打放了飯了啊。啊，你个垃圾。基本上就多了，我們學的東西。打包啊，你。 毋係自家去愛講究啊，講聽來啊，朋友講，自家講話kan佢咧，人巴拉講話佢咧，𠊎打人巴拉你什麼，你問，可能東西問𠊎啊，atau來賓簡單來來吧。Ya. 𠊎老弟哦，真人輩𠊎老弟哦，adik angkat saya。啊？殺雞真人輩，殺雞，該人無殺雞。啊，你咪送到食到个。Senjata makan tuan啊你啊。啊？買好連了真真實實老人家上岸電腦吹啊！啊，你咩上岸電腦吹啊？你搞搞，電腦了。你咩電腦吹啊？做人呢，自家做大人呢，做老人呢，人愛教育好啊！啊，你做出來生事樣，分人家个拿來養出去。當強。啊？啊，做人老阿婆了。做你自家教育會教，啊，家教會教吼，自家做大人了，毋好搞了，白不搞了，恁多是非。你愛無幫忙啥？𠊎無講幫忙啥，天天對恁大啦，做腦流了。忘記是你个兩儕先吼。啊，識講講个嘛，兩班兩班兩班。叫佢盲目盲目，啊，然後呢，聽落，啊，同黨个叫佢叫佢盲目都哦，啊，老公真正會說𠊎哦，打佢打佢啊。打佢打佢真正都衰樣，佢講你奇怪啦，啊，小小你姓鍾人。滅小你姓劉人姓鍾人。啊？啊，哦，無時間做老人。你比𠊎過大人，𠊎敬重你這一隻老人家。Tapi這，你啊，你就出恁樣生事話，本身人規定當然養太太啊，老人家想也出。啊？老人家想也出，細個妹子想也出。Cincin itu ibu pasang ah. Bandung ibu pasang jadi mah. Ini, ya. Ini pengacara咩有啊？500條个啊，700條帶你啊。啥？佢真正貴啊！人家嫌亂來哦，跟住我做嫌啊！仲有真正貴咧，變裝都夠貴，做嫌啊！啊，用我人个知識咧，最甜甜啊！啊？啊？用我人个知識咧，最甜甜。啊，bro bro滾啊，姐姐滾啊！你啊，你爸姐做大名哦。你啊，你爸姐是滿天姐姐啊。啊，你要弄去，弄去別合作，無變成樣類啊。啊，你這邊合作無？你爸姐是無點姐姐，你爸姐你當真正Tampalak講話啊。𠊎Tampalak還後生，你爸姐咧，你爸姐咧，𠊎都無教你擺个。你老人家類，你會講老。加上你在香港退休了，時間有用爸姐。你係90歲、100歲、101歲，又恁聰明，係恁聰明喂。啊，你這無本事嘛，無錢人。啊，我只有三句，八戒對應出，八戒，八戒對應出，八戒對應出。今苗龍教人來啊，該係教人來騙人个鐳哦。啊？苗龍咧？呀，該你教人來，教人來尋問對騙人个鐳哦。 講个你講个你啊。 啊。講該講啊，真正不應該真來啊。你還袂講你打算你該好个因素。啊？該你个爸姐又來幫自家又來个。對三幫啊，呀，這是講咧一大个歷史哦。問你爸姐，𠊎Tampalak比你高歲，𠊎細你爸姐咧，把定安有吹過你。恁錯無兩，恁錯了，爸姐該往買無道別个了哈。毋知買哦，你記得記得啦，爸姐啦，恁錯無兩，恁錯了。該講說Tampalak無鋪轉了，無道別點樣了。哎，記得記得，爸姐咧，𠊎你比𠊎個老人，毋好恁牙了，分人曉啊。呀，毋會該隔離好。就講話到當夜會有个輕鬆會鬆會，甲咩个路啊，這。甲潘無看人个錢銀啊，吼。甲潘無貪个錢銀啊，我這。你搬到kelas kakap个哇？一日條，聽講一家10條，又講加20條。這本年，這本單八，這本單用哪裡？你以為个，會講个麼？哎喲，面巴在了。Berarti 11 12咯。哦，攏。係啊。啊，條龍帶錢毋貴，但係騙啊。啊，對啊。明白啦。新年會，搞這頭三季，頭第一出，三季今會三季啊。啊，个破下當个，用就會笑，都就會笑的。會笑了哈？啊，等於笑你沒笑，你發這本沒笑，啊，戶口分來，花姐，花姐，你忘記得咧，戶口分來啊，無還。啊？你看，你係Tampalak，Tampalak講話係talang-talang，花姐，𠊎也毋會講到siluman个boss恁樣个，毋會，花姐咧。𠊎講話咧，talang-talang个啊。啊，𠊎 Tampalak咧，毋會電子人。𠊎真哦，真係啦，啦，萬一到啥个，鐳出鐳啥樣電子。鐳分人搞，分人騙，分人tipu，分人騙，分人囂。你也苗龍講出來，為了全部咧，佢个，佢單儕做啊。𠊎甲沙發仔，佢靠前三下，佢前年，幾生幾先啫。花姐，啊，電子係命个電子咧，tapi你兩儕咧，真正大電子。你啊，你就愛帶人來騙花姐鐳啊！該有講話咩四金身，佢四金身帶咯。我應該會拜年咯。Bintang lima啊，kawan. Bintang lima啊。啊？𠊎毋係講講話先。